สัจจะความจริงมันเปลี่ยนบ่ได้ บ่มีผู้ใดจะทำลายผู้ใดได้ นี่คือสัจจะความจริง มีแต่ตนเท่านั้นครับ จะสามารถจะทำลายตนได้ และก็มีแต่ตนเท่านั้นสามารถจะเป็นที่พึ่งของตนได้ ถ้าตนคิดดี พูดดี ทำดี ความดีก็เกิดถึงตัวท่านเอง ตัวผู้นั้นเอง บาดนี้ถ้าคิดบ่ดี พูดบ่ดี กระทำก็ย่อมบ่ดีตามมา นั่นก็คือทำลายตัวเองได้ทันทีเลย นี่แหละมันเป็นสัจธรรมที่พระอรหันตสัมมาสัมพุทธเจ้าได้ตรัสรู้ไว้ ได้เห็นความจริง ถึงได้เห็นบัวสี่เหล่า บัวสี่เหล่านั้นมันจะแตกต่างกัน ผู้หนึ่งนั้นอยู่ในตม บ่สามารถจะมองเห็นอิหยัง หม่นไปครับ อยู่ในตม ผู้หนึ่งนั้นพ้นจากตม แต่ว่าอยู่ในห้วงในน้ำอยู่ บ่สามารถจะโผล่ขึ้นจากบนน้ำได้ ก็ล่องลอยอยู่ในน้ำนั่นแหละครับ อยู่ในน้ำขุ่นแน่ ในน้ำใสแน่ ตามยถากรรมที่ตนได้สร้างไว้ บาดนี้ภพภูมิอีกภพภูมิหนึ่งก็คือพ้นจากน้ำครับ แต่ว่าก็บ่ทันได้เบิกบาน นั่นละ บ่ทันได้เบิกบานก็ยังอยู่ในความมืดอยู่ แต่ว่าก็พ้นจากน้ำแล้ว ยังสามารถถูกครอบงำได้ครับ เพราะว่าเฮาบ่ทันได้เบิกบาน ยังถูกชักจูงไปได้ครับ ยังถูกเขาผูกเขามัดได้ บาดนี้ภพภูมิอีกภพภูมิหนึ่งครับ บัวสี่เหล่านั้น คือผู้เบิกบานแล้ว ผู้เกิดเป็นปัญญาแล้ว ผู้สามารถเป็นที่พึ่งของตนของตนได้แล้วครับ นี่แหละคำว่าบัวสี่เหล่า มันจะแตกต่างกันครับ คนสี่คนมองเห็นอย่างเดียวกัน แต่ว่าจะมองไปคนละด้านครับ ผู้หนึ่งมองไปทางสูง อีกผู้หนึ่งก็มองลงทางต่ำครับ อีกผู้หนึ่งก็บ่มองครับ บ่คิดบ่หยัง ก็เป็นไปตามเหตุตามปัจจัยที่การสะสมมาแต่ละรูปละนามครับ นี่แหละคำว่าบัวสี่เหล่าครับ แนมเห็นอย่างเดียวกัน แต่ว่ามองเห็นคนละอย่างครับ นี่คือสัจธรรมที่มันเปลี่ยนบ่ได้ครับ มันมีอยู่จริงๆ อยู่ในโลกใบนี้ล่ะ ปนกันอยู่จั่งซี้ล่ะครับ เพราะฉะนั้นต้องแยกเอาเมล็ดพันธุ์ที่มันสมบูรณ์ ที่จะนำไปหว่านครับ เพราะว่ามันปนอยู่กับแกบ กับหิน กับเมล็ดพันธุ์หญ้าต่างๆ ที่มันบ่เกิดประโยชน์ครับ คัดกรองเอา